আঁই বিয়া গরি দে, চাচিয়রি লাগে, আর ন হই ন ফারির দে। মাইয়্যাফোয়া বিয়া দিয়ে বিয়াইরত। ইয়া তো মাইয়্যাফোয়া অল বউ আইন্যে দে হরি অল, গাঁডার আগাত যাই, আরো তিন চারগো বইস্যে। ইন্দি যে ইবা আস্তে গরি আদাওয়ালা ফান উগ্গা তো সাপ্লাই দিয়ে গালত। বই আর উগ্গা উন্দিত্তুন মাতি উইট্যে, ও সালাউদ্দিনর মা, হদে কি? আঁর বিয়াইরত ডুঁই ফিডা দিয়ে দে ইবা এতর। ইবার মাথা লড়াই দিন দে ভাই। ডুঁই ফিডা এক এগ্গুয়া দিয়ে দে এতর, তোর মলাই ইবা গালত গলাইত ন ফারির। মলাই ইবা এই শীতকাইল্যা গালত গলাইত ন ফারির, এত এতর। ইবার মাথা লইরগে না? ইবা আর বইত ন ফারে ভাই, দিয়ে দৌড় ঘরত। এত্তে বউ ঘরত ঝাড়ু দিতো আছিল। ফানর বাট্টা ডাগত লই। আঁর বিয়াইনে মনে হদ্দে ফরি গেইয়ে গই ডুঁই ফিডা দিবার হতা। ইয়া বাজাই দিয়ে না? এক্কান সোনার সংসার এই ডুঁই ফিডাল্লা হাই ফেলাদ্দে। তোঁয়ারা গোস্সা ন অইয়ো, উন ওয়াজ। উন ওয়াজ। এই ক্ষুদ্র ক্ষুদ্র জিনিসর লাই সংসার ভাঙি মার্ডার কেসর আসামি অই ভিডাইয়ে লইত ফোয়াদ্দে এইল্লা বউত আছে। ঠিক না? হউর অলত্তে এক্কানা হম, ও মাইয়্যাফোয়া অলত্তে এক্কানা বেশি। ও বা, তোঁয়ার মায়ে ফেডর লাই ডুঁই ফিডা ন হায়? প্রজেক্টররে বুঝাই দিয়ো বা। তোঁয়ার মায়ে ফেডর লাই মুলা ন হায় নে? বউঅরে খোঁচা দেখিলে। মারে মা, সল উগ্গা দিয়ে দে আঁতুলি ধরা ন যার এত্তর। এত সল দিয়ে দে। আঁর অমুকর বিয়াইরত। আঁর বিয়াই তো মরি সাফ অই গিয়ে। খবর ন লর। হনো কেউ যুদি ডুঁই ফিডা মুলা সলর লাই যুদি জোর গরি ফুতর বউত্তুন যুদি আদায় গরে দে অয়, এই ফরিবারর লাই সম্পূর্ণ হারাম। ইয়ান ফতোয়া। এই ফরিবারর লাই সম্পূর্ণ হারাম। যুদি মহব্বত গরি দেয় বলতে মহব্বতর বিষয়। আর তুঁই যুদি জোর গরি আদায় গরি দে অয়, এই ফরিবারর লাই জিনিস সম্পূর্ণ হারাম। ফাতলে বিরক্ত অইয়ো না, তারা হদ্দে আঁরারে হইয়ো না, কিন্তু মাইয়্যাফোয়ার হতা। খবরদার, অনরারে ইশারা দিদ্দে, এইল্লা গরিয়েরে ক্ষুদ্র জিনিসর লাই। মাইয়্যাফোয়া তুঁইও বিয়া দিয়ো, তোঁয়ার এন্ডো আইস্যে। তোঁয়ার মাইয়্যাফোয়ারে কেউ বড় হইলে তোঁয়ার যেন মাথাত লাই যাইবো গই, ফরর মাইয়্যাফোয়ারেও ঘরর ভিতরে জ্বালাইলে ইতারাত্তু খবর অই যাইবো গই। ঠিক না? আল্লাহ আঁরারে আমল গরিবার তৌফিক দঅক। ভাই অল, মুরব্বি অল, ইদানিং বাতেল অলর চচ্চরি বাড়ি গেইয়ে গই, বাতেল অলর তৎপরতা বাড়ি গেইয়ে গই। আঁরা যিয়ান চোগে দেখির। তই সাবধান থাকিবেন, চোক্কান খোলা রাখিবেন। আল্লাহ, আল্লার রসুল খুশি অদে এরকম হাম্মুন গরিবেন। বড় গরি হঅন। আরো বড় গরি হঅন, সুবহানাল্লাহ। ইবা মেরাজর চান, আঁর ভাই ওয়াজ গরি। এ মাসর মইধ্যে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির ওরস শরীফ। যিবার মৃত্যুর টাইমত কফালর মইধ্যে লেখা উডি গেইয়ে গই, খাজা হাবিবুল্লাহ, মাতা ফি হুব্বিল্লাহ। ইবা আল্লার বন্ধু আছিল দে, কোরআন শরীফর আয়াতর মতো লেখা উডি গেইয়ে গই কফালর মইধ্যে। খাজা গরিবে নওয়াজ। আল্লার অলি অল বড় হষ্ট গরিয়েরে ইসলাম ইয়ান সাধনা গরিয়ে দে। আঁরা মানা মারির দে। আর আল্লার অলি মাজার ভাঙি ফেলার দে। এডে গাট্টিওয়ালা অলে ইসলাম ন দেখায়। এডে তবলিগি ইসলাম ন দেখায়। এডে ইসলাম দেখাইয়ে দে বাংলার জবিনত উন আল্লার অলি অলে। 360 অলি, শাহজালাল, শাহপরান, 360 অলিয়ে বাংলার জবিনত ইসলাম দেখাইয়ে দে। হনো গাট্টিওয়ালা এই দেশত ইসলাম? ইতা তো হনো ভুলর ফাল্লা। গালদি হইতো তো হর, অলি আল্লার বাংলাদেশ। হন না? গাট্টিওয়ালা অলে ইসলাম ন দেখাস। আইজো সপ্তাহে সপ্তাহে, 2 সপ্তা ন অয়, টঙ্গীর মইধ্যে এক গ্রুপে দুই গ্রুপে বাজাই দিয়ে দে দাঙ্গা, চাইর ফাঁচ জন মার্ডার গরি। এক্কান জাগার লাই চাইর ফাঁচ জন মার্ডার গরি, 100-200 ধরে বাইর গিয়ে মেডিকেল ফাটাইয়স। সামাইন্য জাগার লাই যুদি তোরা এইল্লা অই যস গই, চেয়ার ফাইলে হইল্লা গরিবি খোদায় জানে। ঠিক না? এ দেশত ইসলাম দেখাইয়ে দে কারা? বড় গরি হঅ না। অলি আল্লাহ অলে দেশত কি দেখাইয়ে দে? হনো গাট্টিওয়ালা ইসলাম ন দেখায়। যত চোর, ডাকাইত, গিলটি, মার্ডার কেসর আসামি বেগ্গুন তবলিগত গলি গিয়ে দে। এন ভাবে দাড়ি রাইক্কে দে, ডিবি পুলিশে ফইজ্জন্ত তোয়াই ন ফা মাত্র। বুইজ্জো? এন ভাবে দাড়ি রাইক্কে দে, ডিবি পুলিশে ফইজ্জন্ত ধরিত ন ফারে মতো। উগ্গুয়া কক্সবাজারত্তুন গেইয়ে দে টঙ্গীত। আধা মাইজ্জাদি গাড়ি ধরি ফেলাইয়ে ডিবি পুলিশে। পুলিশ এদ্দে ডিবি পুলিশে। হদে গাড়ি থামো। দেখে দে এক বুড়ো উগ্গুয়া। আধা বুড়ো অরি এনে বল আছে। গ্যাসর বোতল উগ্গুয়া হাঁদত লই ফেলাইয়ে। পুলিশ অলা হদ্দে, ওডে টঙ্গীত গ্যাসর বোতলর উদ্দি খোদার গজব ফইরগে না? তে কক্সবাজারত্তুন বোতল এডে লই যার গইদ্দে। ডিবি পুলিশে হদ্দে সন্দেহ অলার, বোতল ইবা কাডো। এইসো। টঙ্গীত্তর গ্যাসর বোতলত খোদার গজব ন ফরে, এত্তুন গাড়ি লই যা ফরে কক্সবাজারত্তুন। বোতল ইবা কি রো? হাডি ফেলো। হাডি দে দে। কিছু ইয়াবা, কিছু বাবা। কিভাবে হাবাই ফেলাই লই যার বুইজ্জো? যত চিটিং অল আছে, বেগ্গুন গলি গিয়ে দে এডে। ইতারা তো ফাতলে ভুলর ফাল্লা। যে মসজিদত তবলিগ গলইবো, তরাতরি মসজিদ ধুই ফেলাইবে। বড় জাহান্নামি। কুমিল্লাত্তুন আইয়ের দে তবলিগ গরিবাল্লাই চট্টগ্রামত। লেলত গরি, হঅ না। গাট্টির ফিছদি দের দে 20 টিক্কা বদনা ইবো ডান ডানার। তারার এডে বাঁদর হদু আছে তো। হদে যেডা, হদে কি? এইডা কি? হদে এইডা বদনা। তো চট্টগ্রামত বদনার উফর খোদার গজব ফইজ্জে নি? হদে না বাবা, যিয়ানে লামি ইয়ানে ধরি যা। এই হঅ। যিয়ানে লামি, তেইল্লা অলস গরু উগ্গুয়া তারে হনে হইয়ে কুমিল্লাত্তুন এডে আইস্তো। ইতে তো মসজিদত গেলে শুধু মুতিবো দে না। কি ঠিক নে? ইয়াল্লা, হনো তবলিগ মসজিদত গলইলে তরাতরি মসজিদ ধুই ফেলাইবে, ঝাঁড়া দিবার গিয়ে দুঁরাইবে দে। আঁরার দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি, বর্মা হত্তুন হইলাম দে, লেঙ্গুমত্তুন বাঁশখালী আইস্যে। হডে? বাঁশখালী এক্কান জাগাত আইস্যে দে এরি। কিন্তু জাগান ফরি গেইয়ে দে বাতেলের। ও বইন ফুত, আঁর মিক্কা চা, ইবা অইন্য হুজুর ন। তুই হতা হবি, ইবা ওয়াজ গরিবো দে, ইবা ঝাঁড়ার বাড়ি হাবি। ইক্কা খিয়াল গর। আর হদুয়া ঘরত বই লইয়ে দে, ন আইয়ের দে বউঅর ডরে। হদে হুজুর 15 লাখ টিয়া হামিন। ইতি ন ছারিলে আঁই আইর কেনে? অ মা জননী ছারি দঅ, আই যক গই, আঁই টাইম মজিম তারে ছারি দিয়ুম। ওই যা হই দি। ইক্কা খিয়াল গর। হডে হইলাম দে? কে এক্কা মাতিলে কেন অইতো দে? বড় গরি হন। বাঁশখালী। তো হুজুর, দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি এক্কান মজলিসর আয়োজন গরি গিয়ে। তো হুজুরে খুতবা ফরের, ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নবী, ইয়া আইয়ুহাল্লাযিনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু তাসলিমা। আঁরা হইতে ন হইতে দরুদ শরীফ ন ফরি? যেন মাতন না। ফরে না? এডে দে, দে গাল ফুরাইন্না দাঁড়ি অ ভাই। মাথাত এতর ফেরগুয়া। দরুদ শরীফ ন ফরের? দরুদ শরীফ? দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদে, এগুনর দাড়ি টুপি ঠিক আছে, ভিতরে থাকাই ফেলাইয়ে। দাড়ি টুপি ভিতরে খাই ফেলাইয়ে। দাদা হুজুরে হদে না, এগুনর লাই জামিয়া মাদ্রাসা সুন্নি প্রতিষ্ঠান লাইবো, খানেকা লাইবো, জুলুস লাইবো, ইমানর প্রকাশ দিবার লাই দরুদ সালাম লাইবো। বড় গরি হঅ, সুবহানাল্লাহ। আজি এই জামিয়া নইলে আঁরার ইমান খাই ফেলাইতো। সুন্নি প্রতিষ্ঠান নইলে আঁরার ইমান খাই ফেলাইতো এই বাতেল অলে। এই জুলুস অদে, এই জুলুসর মানুষ দেখিলে তারফরে হইতারে যে সুন্নি হদু আছে। তারফর আঁর ফুতাইন উয়াত আছিল দে এত্তে, চেয়ারে চিত অই গিয়ে। হদে সুন্নি তো আছে দে এদ্দে। আঁরা এনে মস্কারি গরি দে না, এডে তো দুই কাতারর মানুষ আঁরাত্তে নাই। এডে দুই কাতারর মানুষ তো। তারফরে এইল্লা চিত অইলে অইয়ে দে। আর হদুয়া চার দোয়ানত্তুন হাপ্পার দে। সুন্নি অলে কেন গরে চা? সুন্নি অলে রাস্তায় রাস্তায় কেন গরে চা? তো তুই চার দোয়ানত তুই কি দে? আঁরা তো কিছু না কিছু এক্কান গরির। সবসে আওলা হামারা নবী, সবসে এক্কান গরির, سب سے اولیٰ والا ہمارا نبی، আঁরা তো গরির, তুই চা দোয়ানত গরর দে কি? হদে সুন্নি অল এডে লাস্তাইল আস্তাইল, ওদের ভিতর উয়াশে খাসে মরিবি, মরিবি, উয়াইশে মরিবি, এডে উয়াইশে মরে দে না? ও ফুতর ফুত টেরাকে টেরাকে ভাত ফুরাই রাইক্যে দে, মুখ বেড়াই মারার দে, খাবি না, না খাবি? তার ডিক্যা ফোতা না? খাবি না, না খাবি, হ ফুতর ফুতাইন। তোত্তে সোয়াবর নিয়তে যা ফইত্তো ন, ও কমবক্ত। তুই সোয়াবর নিয়তে ন যাইস, শুধু সাতাইর গে দুয়া সালা লই যাবি রে, জোতা তোয়াবি দে। 2 বছর বই খাইত পারিবি। সালা লই যাবি দে, কউয়া? দুয়া। আওলাদে রসুল, সৈয়দ মোহাম্মদ তাহের শামাদ্দাজিলুল আলী, সৈয়দ মোহাম্মদ সাবের শামাদ্দাজিলুল, আওলাদে রসুল যেত্তে দেখি ফেলাইয়্যে ভাই, জোতা ছাড়ি দিয়ে, মোবাইল গেইয়ে গই, ঘড়ি গেইয়ে গই, দুনিয়ার খবর নাই, দুনিয়া ছেড়ে দিয়েছি, জান্নাতের আওলাদে রসুল পেয়ে গেছি। সুবহানাল্লাহ। সুবহানাল্লাহ। জিন্দাবাদ। এদুয়া জোয়ান থাকতে বুড়া ইবা লাগাই দিয়েছে দে না? কে তোরারে বড় লাই বলিস দে না? ইবারে কিল্লাই বাজাই দিস দে? মানে আশেকে রসুল দিবে দে না। জোয়ান অল বই লইস দে কিল্লাই? আঁর রসুল বদর যুদ্ধ জয় দি, জয় গরি, আঁর রসুল নিজে স্লোগান দিয়া শুরু গরি গিয়ে। যে ব্যক্তি স্লোগান দিবো, কিয়ামতর দিন স্লোগান দি দি আঁর নবীরে চাইত ফারিবো। ঠিক নে? হ, ঠিক তে দুগ্গা তো ন দিলি। ইবারে বাজাই দিস দে না। কত ফত্তিন ক দিবে, ক, আঁরার কি ভাই? আহা, তইলে নমাজর নাম ইমান ন। ইমান অইলদে জানত্তুন নুরুন নবীরে ভালোবাসানর নাম। ইমান। ঠিক না? নমাজ আইন্যে দে হঁত্তে? নমাজ আইন্যে দে মেরাজর রাতিয়ানা। অইছে হ। ইয়ার আগে কি নমাজ আছিল নে? হ না, আঁর রসুলে ফইত্তো, কিন্তু উম্মত অলর লাই ন আছিল। আল্লায় 50 অক্ত দিয়ে। 50 অক্ত গুনুত্তুন কমাইয়েরে ফাঁচ অক্ত বানাই দেরি। ইয়াল্লা হনো কেউ যুদি মহব্বত গরি ফাঁচ অক্ত নমাজ ফরে, ইতারে 50 অক্তর নমাজর সোয়াব দেয়া যাইবো। বড় গরি হ। ইয়াল্লাই আগে এক নম্বরত ইমান। আগে এক নম্বরত ইমান মানি জানত্তুন দয়াল নবীরে ভালোবাসন। তো উজুর অগুনুল্লা আঁরাল্লা ব্যবধান কি? উজুর অগুনুল্লা আঁরাল্লা এত বেজাল কা? বেজাল অইয়্যে দে হারন অইয়্যে। তোঁয়ারা সাধারণ মানুষ হদ্দে উজুর এগুন, উজুর তোঁয়ারা মাদ্রাসাত ফরিগো, ইতারা মাদ্রাসাত ফরিগে, তোঁয়ারা কোরআন হাদিস ফরিগো, ইতারা কোরআন হাদিস ফরিগে, এত ডলাডলি মৌলইর ভিতরে এত বেজাল কা? তোঁয়ারার মনে মনে ভাবর দেরি। ঠিক নে? এব্বে সোজা ন না? ফানি কদুয়া গ্লাসত ফরিগে, ঝরর ফানি, খাইত ফারিত্ত? আল্লার কুদরতর ফানি খাইত ফারিত্ত? হনো বেরাইম্মা থাইলে নিয়ত গরি খাইলে শেফা অই যাইবো গই। ঠিক নে? আর ফানি কদুয়া ঝরর ফানি নালাত ফরিগে, খাইত ফারিগম না? ফানি শুদ্ধ আছে, জাগা খারাপ। ঠিক আছে, ফানি হরা ফানি কি আছে? জাগা? ইয়াল্লাই ঠিক আছে, এলম কালাম কোরআন হাদিস ঠিক আছে ভাই। ফরি গেইয়ে দে মাইনষর আতত। কোরআন হাদিস কি আছে? ফরি গেইয়ে গই দে অমাইনষর আতত। ইতার বাফ আছিল দে ডাকাইত। ইতে অইলদে আরেক জাঙ্গা ডাকাইত। নইলে আতে ফেকুয়া যাই গেলে ইংরেজি মারা ফরেদ্দে। ইতারা আল চাষ গরে দে মানুষ, লবণর হাম গরে দে মানুষ, এনে ইংরেজি কইলে বুঝিবো না? এইল্লা উগ্গা ইংরেজি মারে দে, গউর উগ্গা অই গেইয়ে দে বলে বাজারত। ইতে ফড়র ফড়র ইংরেজি মারে। ইতে শাক বিয়ারি কদে, হালার ফুয়া হর কি? এই শালার ফুত কি কর, আঁই এক অরতে ন বুঝি। তার একজন পিএস উগ্গা ন আছে না, বাংলা বুঝাই দে দে। ইতে কদে, ইংরেজি মানে ইতারে ফুছার লদ্দে, আঁরে ইতে কি কইয়ে দে? কদে এখন গাইল দিয়ে কইলে এখন বত্তা বানাইবো ইতারে। কদে তোরে যিয়ান কইয়ে গুড কথা কইয়ে দে। শালার ফুত কই দিন কি কইয়ে দে? গুড কথা কইয়ে দে। কদে তইলে তে ব্রাই ক্লিয়ার, ইংরেজি মানে কদে। কদে my father শালার ফুত শালা, my mother শালার ফুত শালা, my brother শালার ফুত শালা। এক্কেবারে বাঁশ গলাই দিয়ে আঁর ফুতরে। ওই শাক বিয়ারিয়ে, তোরে হনে কইয়ে ফেকুয়া যাই ইংরাজি মাইত্তো? এই চঅ। যিন্দি যিয়ান খাই ইন্দি ইয়ান খাবা ন ফরিবো? তোরে শাক বিয়ারির হনে ইংরাজি কইতো কইয়ে দে? ইতে লবণ টানে দে মানুষ গোডা দিন বই লই দে। এক্কান লসে কসে দুই চাইরর হতা উনিবো, কোরআন হাদিসর অন্তরগান ঠান্ডা গরিবো। তোরে ইংরাজি মাইত্তো কইয়ে দে হনে? এন ইংরাজি মারিল দে। কাউবয়, আঁর রসুল বলে রাখাল, গরু চরাইন্যা। ইমান আছে না গেইয়ে গই? আস্তাগফিরুল্লাহাল আযীম। ফঅল অই ন যাইয়ো, ফঅল অই ন যাইয়ো। মলই হদুয়া দেখি, মানুষ বেশ দেখি ফঅল অই ন যাইয়ো। ইয়াত্তুন বেশ মানুষ, ওই ভারতর মইধ্যে হিন্দু অলর গুসল অদে উগ্গুয়া স্নান। এডে মাইয়াফুয়া মরতফুয়া আঁরে গুসল গরের দে। এগুন কি ইমানদার না? তুই তো মানুষ বেশ দেখি ফঅল অই গেইয়িস গই। বদরর যুদ্ধত 313 জন আছিল দে, হাজারর ঊর্ধ্বে কাফের আছিল। তো মানুষ হম বুলি ইবারে বেইমান কইবা না? 313 জনে গুনে ইমানদার। আর হাজারর ঊর্ধ্বে বেগ্গুন কাফের। ঠিক না? ওহুদর যুদ্ধর মইধ্যে আঁর রসুলর সৈন্য আছিল 1000, কাফের আছিল 3000-র উঅরে। তো 3000 বুলি এগুন ইমানদার না? ইয়াল্লা বেশ দেখি ফঅল অই ন যাইয়ো। কারবালার জবিনত আছিল দে আশেকে 72 জন, আর এজিদ বাহিনী আছিল 22,000। ঠিক না? মুখর জবানর লাগাম দ। যেডে আছিলি এডে নিরাপদ আছিলি, তোরে হনে কইয়ে এডে আইস্তো? আইয়েরে এগুন ফসাদ কিল্লা বাজার দে? জামাই বউ বিয়া অইয়ে, আকদ অইয়ে, হঅ জায়েজ অইয়ে, আকদ অইয়ে মানে গিরা লাইগ্যে, জায়েজ অইয়ে হঅ। কি অইয়ে? তে জায়েজ বুলি লোডত আই যাইবে না? ইবা গরি লই দে। বুঝাইতে না, দিকে আঞ্চলিক কথা আর কি হঅর না। আঁই জানি দে এগুনর লাদ্দা, এগুনত্তু লাইবো দে হাম এগুন। ইয়াল্লা আমার তোমার দাফন গরি দি, আঁই এগুন লাগাই দি। জামাই বউ আকদ অইয়ে মানে জায়েজ অইয়ে, ঠিক না? তো জায়েজ বুলি লোডত আই যাবি না? ইয়ানর এক্কান শালীনতা নাই নে? তো রসুলে পাকরে কি হইলে যে ইমান থাইবো? রসুলর শানত আঘাত অইলে 40 বছরর বৃদ্ধা বুড়ির জন্য 25 বছরর বিশ্বনবী পাগল অই গেইয়ে। ইমান আছে না গেইয়ে গই? মাতাল অবস্থায় হযরত আলী মদ খাইয়েরে মগরিবর নামাজ ফরাইলেন। ইমান আছে না গেইয়ে গই? হযরত উমর আরবর জবিনে মদ সাপ্লাই দিতেন। ইমান আছে না গেইয়ে গই? মোহাম্মদ মক্কায় ঠেকাইতে ঠেকাইতে মদিনায় ছক্কা মেরে দিলেন। ইবা নবীর শানে বেয়াদবি ন অইয়ে? ইমান আছে না গেইয়ে গই? আইজ ইবারে লিয়াবি না ফুতর ফুতাইন। ও, আরেক্কান কথা। ইবা বলে এডে পিরামিডত গলইয়ে, মিশরর পিরামিডত ফেরাউনরে দেখি কদ্দে, "চাচা কেমন আছো?" কেন ভাইফুত গেইয়ে যারে? কেন ভাইফুত? আঁরারে এডে নসিহত গরের, তইলে ফেরাউনর ভাতিজা আঁরারে ওয়াজ গরের। আস্তাগফিরুল্লাহাল আযীম। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক। ওয়াজ এগুন কেউ গইত্তো ন, বড় হরা ওয়াজ, মলই অল মিডা মারি মারি খাদ্দে। উনায় কইতে গেলে বাইরে যাইবি দি। আঁরা দুনিয়ার মলই সুন্নি অলে গাইল দে, ওয়াবি অলে গাইল দে। হদে এই হুজুর তিন চারগুয়া আছে দে শুধু হাম এগুনত। আঁরা হাম নাই ও ভাই, জ্বালা লুকিয়াইয়ুন বড় ন। আগাছা ফরিষ্কার গরন অইলদে আসল। ঠিক নে? তইলে নামাজর নাম ইমান ন। ইমান অইলদে জানত্তুন দয়াল নবীরে ভালোবাসনর নাম। আঁর রসুল সিদ্দিক আকবররে হদ্দে, তোঁয়াত্তু আঁই নবীরে কেন লার? আঁর নবী হদ্দে, উনজুর ইলা আবু বকর। ও আবু বকর, আঁরে কেন লার দে ন? হনো জান্নাতি দুনিয়াত হনো মানুষ চাইতে মনে গইলে তুঁই আবু বকররে চাইলে যথেষ্ট অই যাইবো গই। জান্নাতত্তুন ঘুরি আইস্যে দে এইল্লা উগ্গুয়া ব্যক্তি যদি চাইতে মনে গঅ, তোঁয়ারা হারে চঅ? ইয়ানর নাম ভালোবাসা, ইয়ানর নাম ইমান। সুবহানাল্লাহ। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু দুনিয়াত্তুন যাইবো গই, আজরাইলরে চোগে দেখের। দুনিয়াত্তুন যাইবো গই, মালাকুল মউতরে চোগে দেখের। উজুরাত দে ফাল্লা। আল্লায় বুঝিবার তৌফিক দঅক। তই সিদ্দিক আকবর রাদিয়াল্লাহু কি গইল্লো? ফোয়ারে ডাইক্কে, "ও ফুত, ইক্কা আইয়ো।" "আব্বা, কি কইতা লাইগ্গো দে?" হদ্দে হযরত আলী রাদিয়াল্লাহু তাআলা আনহুরে ডাকি আনো গই। অনরাত্তে দে ঠাডারা ফইল্লে সুবহানাল্লাহ বার অইতো ন। ভোট এক্কান দি ফেলাইতে কর দে না এনে। বড় গরি কও না। সবুর ভাই। লাস্তা যিবা দি আইস্যি ভাই, ডায়াবেটিস কমি যাইবো গই। অয়, আঁই বউত। অয়, কেরে নাচিবেল্লাই হোয়া ফইত্তো ন, গাড়িত উডিলে নাচিত ফারিবো। জুম লাইয়েরে। ঠিক কি হুজুর, কি আর লাইক্কো এক্কানা। হ্যাঁ, লাস্তাঘাট যেন ক্লিয়ার অই যাইবো তো আরো। আঁর ভাই যার গইজ্জে না? চাই, আঁর ভাবি ডাকেন। হ্যাঁ? অয়। কি কইতাম আছিলাম, ফরি গেই। আচ্ছা। ও সিদ্দিক আকবর রাদিয়াল্লাহু। অনা বিরক্তি লাম না? ফোয়ারে ফাটার দে হারে ডাইকতো? হযরত আলী রাদিয়াল্লাহু। আলী রাদিয়াল্লাহু তাআলা আনহু সিদ্দিক আকবর রাদিয়াল্লাহুর পাশে আসলেন। অনে আঁরে কিল্লাই ডাইক্কন, বেড়াইম্মারে সাইত অই যাইবা। আঁর রসুলে কদ্দে, হনো রুগীরে হনো ব্যক্তি যদি সাইত অই গিয়ে দে অয়, যেদ্দুর কদম দিয়ে এদ্দুর জীবনর গুনাহ মাফ অওয়া শুরু অইয়ে। হনো কেউ সাকারাতত ফইল্লে, এনে বেয়ারাম অইলে কি যাইবা? চাইবেল্লাই যাইবা, এক ফা আঙ্কুর অইলে লইবা, কিছু ফলফলাদি লই, ইবারে কি? চাইতো যন, ইয়ান সুন্নতে রসুল। এ, তুই হডে যর দে? এই চাক্কুয়ার তিন্ন, যা মতি আ গই। যা, তোরা অইলে জামিলে নইলে এডে হাম বাড়াবি। খবরদার, উডিলে খাইও ফুতাই। হাম শেষ অই গিয়ে। ইক্কে, সিদ্দিক আকবর রাদিয়াল্লাহু, হযরত আলী আইস্যে না? হঅ না। আলী, আঁই সিদ্দিক আকবর মনে হদ্দে আর বেশিক্ষণ থাইকতাম ন। মালাকুল মউতরে চোগে দেখির। আলী, দুনিয়াত্তুন যাইয়ুম গই, তোঁয়ারে কিছু অসিয়ত গরির। সিদ্দিক আকবরে হদ্দে, আঁরে কিল্লাই অসিয়ত গরিবেন? অসিয়ত গইল্লে ফোয়ারে গরিবেন, বউরে গরিবেন, আঁরে কিল্লাই অসিয়ত গরিবেন? নয়, নয়। জীবনর হদুয়া হাম আছে দে, এগুন বউ ফোয়ার লই শেয়ার গরি ন ফারে। এগুন আশেক আর মাশেকর লই শেয়ার গরা ফরে। আল আশিকু ওয়াল মাশিকু লা ইয়ানামু, কুম কুম ইয়া হাবিবি কাম তানামু। আছে না? আশেক আর মাশেকর লই মিলাইত ফারে দে এগুন আর দুনিয়ার লই মিলাইত ন ফারে। আলী, আঁই সিদ্দিক আকবর যেত্তে মারা যাইয়ুম, তোমার হাত দিয়ে আমি সিদ্দিক আকবরকে একটু গোসল দিও। সিদ্দিক আকবরে হদ্দে, হযরত আলী রাদিয়াল্লাহু বলতেছেন, অনর উপযুক্ত ফোয়াছা আছে, আপনার উপযুক্ত ছেলে আছে, আঁই কে গোসল দিতাম? আলী, তুঁই কে গোসল দিবা? তোঁয়ার আত ইয়ান দিয়েরে তুঁই নুরুন নবীরে গোসল দিও। তোঁয়ার আতের প্রশংসা আমি সিদ্দিক দেখতেছি, আল্লাহর রহমতের ফেরেশতারা করতেছে। তোঁয়ার আতের প্রশংসা গরেদ্দে হনে? ফেরেশতা অলে, আতইয়াবু মির রিহিল মিসকি, তোঁয়ার আতদি মেশকে আম্বরর জান্নাতি খুশবু বার অর। কারণ তোঁয়ার আত ইয়ান আঁর নুরুন নবীর আত শরীর মোবারকত বাইজ্জে। ইয়াল্লাই মরি গেলে ওয়াবি হনো মৌলভী সাব দি গোসল ন দিবে। ঠিক। ইবা জীবনর শেষ গোসল। উগ্গুয়া এব্বারে আঁচাইস্যা বাঁল, কিন্তু নবীর ফাগল। ইবা দিয়েরে গোসল দিয়াইবে। খেয়াল থাইবো না? সিদ্দিক আকবর আত হইয়ান বাছি লইয়ে চঅ গোসল দিবাল্লাই। নিজর ফোয়ারে ন দের। হযরত আলীরে ডাকি আনে। মওলা আলী শেরে খোদা আইচ্ছা হদ্দে ইয়ান ঠিক আছে। হযরত আলী, শুধু গোসল দিবা দে ন, কাফন্নানও তোঁয়ার আতদি ফরাইবা। বড় গরি ন কইলে? আচ্ছা, ফরাইলাম। ও আলী, লাব্বাইক। জানাজাগানও তুঁই ফরাইবা? না, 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 না। জানাজা আঁই ন, অনর ফোয়ায়ে ফরক। না। আল্লাহর রসুলরে যেত্তে গোসল দিবাল্লাই তুঁই ঢুইক্কো, আঁই সিদ্দিক আকবর বাআদ্দি থিয়াত আছিলাম। আল্লাহর রসুলে তোঁয়ারে কই গেইয়ে দে, আলী, আঁই নবীরে গোসল দঅনর বাদদি আঁর চোগর খোসলাত, আঁই নবীর চোগর খোসলা মোবারকত কিছু ফানি জমি যাইবো গই। তোঁয়ার দুই ওঁঠ মোবারক লাগিয়ে ওই পানিগুলো তুমি যখন টেনে খেয়ে ফেলবে, ফাআলিমতু মা ফিস সামাওয়াতি ওয়াল আরদ, গোটা কুল কায়নাত তোমার চোখের আগার মধ্যে চলে আসবে। ও আলী, জগতে ন জানিলেও আঁই জানি দে, তুঁই আঁর নবীর চোখ মোবারকত্তুন এলমের জাঁজ বেগ্গুন টানি লই ফেলাইয়্যো। তোঁয়ার এই ঠোঁট দিয়েরে আঁর জানাজা ফরাইবে। এ জবান দিয়েরে। সুবহানাল্লাহ। গোসলও তোঁয়ার, কাফনও তোঁয়ার, জানাজাও। কিন্তু কবর খুঁড়িবার দায়িত্ব তোঁয়ারে ন দির। আলী, জান্নাতুল বকিত আঁর কবর ন খুঁড়িবা, আঁর পারিবারিক কবরস্থানত আঁর কবর, জানাজাগান ফরাই আঁর নুরুন নবীরে আঁর লাশ বুঝাই দি ফেলাইবা। শয়নে স্বপনে ঘুমে চেতনে 24 ঘন্টা আমি সিদ্দিক আকবর দয়াল নবীর পাশে ছিলাম। দয়াল নবী আমাকে কিভাবে ভালোবাসে আমি দুনিয়াবাসীকে দেখাইতে চাই। রসুল আছে না ফঁচি গেইয়ে? সিদ্দিক আকবরে ন জানে, নুরুন নবী যে সিদ্দিক আকবররে ডাকিবো, এই 16 আনা বিশ্বাস ইয়ান সিদ্দিক আকবরত্তু আছিল। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহুত্তু আছিল। আহা। জান্নাতুল বকি শরীফত 10,000-অর উফরে সাহাবী আছে। মুয়াত্তা ইমাম মালেক রাদিয়াল্লাহু, যিবা ইমাম বুখারী রাদিয়াল্লাহুর ওস্তাদ, ইবার মাজারও এডে জান্নাতুল বকিত। ইমাম হাসানর মাজারও জান্নাতুল, ইমাম মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার মাজারও জান্নাতুল, আঁর রসুলর সন্তান অল বেগ্গুন জান্নাতুল। আহা। ইবা হদ্দে এডেও আঁর কবর ন খুঁড়িবো। জানাজান ফরাই আঁর নবীরে গছাই দি ফেলাইবা দে। আঁর রসুল আঁরে হইল্লা গরি ভালোবাসে, আঁত্তু চা ফরিবো। দি ফেলাইয়ে ভাই। জানাজা ফরাই নুরুন নবীরে বুঝাইয়েরে, আঁর রসুল জিন্দা ন? সাহাবায়ে কেরাম বেগ্গুন আগরি লইয়ে। সিদ্দিক আকবররে হডে দাফন গরের, সিদ্দিক আকবররে হডে দাফন গরের। হইতে না হইতে হাজার হাজার সাহাবা দাঁড়িয়ে রইলেন। রওজা মোবারকত্তুন আওয়াজ আসা শুরু হয়ে গেল। আদখিলুল হাবিবা ইলাল হাবিব, ফাইন্নাল হাবিবা ইলাল হাবিবে মুশতাকুন। বন্ধুরে বন্ধুর পাশে শুয়াই দো। এই সিদ্দিকর লাই আঁই নবী ফানা অই গেই গই, বড় গরি হও। ডাকি লইয়ে না? আঁর নুরুন নবী ডাকি লইয়ে না? মরি গেইয়ে না? তইলে যে নবী জীবনর শুরু উম্মত, মা আমেনা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, মা আমেনা হদ্দে, আঁর ফুয়া শিশু মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে দুনিয়াত আইস্যে, সিজদা মারি গেইয়ে দে এত্তে, আনা আসমাউল কালাম, আঁই আমেনা নিজর হানে উনিদ্দে আঁর ফুয়া আসমান উজু শাহাদাত আঙ্গুল তুলি দি বলা শুরু করে দিলেন, উম্মতি, রব্বি হাবলি উম্মতি। আমি বুঝতে পারলাম এটা সাধারণ কোনো ছেলে নয়, এটা একজন নবী। তইলে আঁর রসুলর জীবনর শুরু অইলদে উম্মত দি। হারে ডাকে দে? আঁরারে, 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 আঁরারে উম্মত অলরে। ঠিক না? জীবনর জিন্দেগি গেইয়ে গই তাইফর ময়দানত বৃষ্টির মতো ফাত্তর মারি গেইয়ে। তবুও বদদোয়া ন গরে, উম্মতি। উঁডর বারাল ফিডর উদ্দি তুলি দিয়ে, উঁডর নাড়ি ভুড়ি আঁর নবীর ফিডর উদ্দি। তো বদদোয়া ন গরের, উম্মতি। ঠিক না? 127 খানর উঅরে যুদ্ধ অইয়ে। আঁর রসুল 27 খান যুদ্ধর সেনাপতি আছিল। শুধু উম্মত অলরে বাঁচাইবার লাই, মানুষ জান্নাতি গরিবার লাই। দুনিয়াত্তুন যার গইদ্দে এই টাইমত মালাকুল মউত থিয়াই লইয়ে দরজাত। আতাজানুনা লি বিদ্দুখুল? ইয়া রাসূলুল্লাহ, ঢুকিত ফাইরগম না? অনে এজাজত দিলে গলইয়ুম দে। আল্লায় হইদ্দে, নইলে কিয়ামত পর্যন্ত আপনার দরজায় দাঁড়িয়ে থাকার জন্য। আঁর রসুল হদ্দে, ইসবির, ন গলইয়ো, এদ্দুর থিয়ো। আগে জিব্রাইল আইয়ক, ফাইসালা গরা ফরিবো, আঁর উম্মতর কি অইবো। জিব্রাইল আলাইহিস সালাম আইস্যে, ও জিব্রাইল, মালাকুল মউত আইয়েরে আঁর রুহ লই যাইতো কইছে, আর তুই কি কও? আঁর উম্মতর কি অইবো? হদ্দে, ইয়া রাসূলুল্লাহ, অনে ভুলি গেইয়্যেন না? মেরাজর রাতিয়া চুক্তি অইয়ে দে না, محمد کی امت نہ جائیں گا دوزخ، یہ وعدہ رسول خدا کر چکے ہیں۔ অনর লয় তো চুক্তি অই গেইয়ে গই মেরাজর রাতিয়া। ورفعنا لك। যেইল্লা শান্তি লারাইল্লা গরি অনে। হনো নবী অল, হনো নবীর উম্মত অল বিয়াস্তত আগে গলইত ফাইত্তো ন, যতক্ষণ অনে নবীর উম্মত ন গল্লা, এতক্ষণ অইন্য নবীল্লা বিয়াস্তত গলন হারাম। যঅ, আল্লায় ফাইসালা দি ফেলাইয়ে। আঁর নবী বুঝাইয়া যাইবি বেগ্গুন লইয়েরে, তারফরে মালাকুল মউতরে হদ্দে এবেলা রুহ লই যাইত ফারিবি। এবেলা আই মালাকুল মউত রুহ ইয়ান লইয়েরে আরেক বেজালত বাইজ্জে। রসুলে পাকর রুহ মোবারক লইয়েরে ফত্তম আসমানত গেইয়ে। নুরুন নবীর রুহ ইয়ান বলে জ্বলেদ্দে শুধু। ইয়াখরুজু নূর। ফত্তম আসমানে দেখিয়েরে হদ্দে নীল রঙের ফানি। ফত্তম আসমান নীল রঙের। অ রুহগান, নুরুন নবীর রুহ এডে রাইক্কুম না? আসমানে হদ্দে চাইত ফাইরগুম দে। রসুলর লোড লইয়ুম দে এদ্দুর ক্ষমতা। দ্বিতীয় আসমান গেইয়ে। ইয়ান বানাই দে তামা দি। দ্বিতীয় আসমানে হদ্দে চাইত ফাইরগুম দে, লোড লইত ফাইরগুম। নুরুন নবীর রুহ তৃতীয় আসমান লই গেইয়ে, ইয়ান বানাই দে চাঁদি দি, হঅ না। লইত ফাইরগুম না? না, চাইত ফাইরগুম, তবরুকাত হাসিল গরিত ফাইরগুম। নুরুন নবীর রুহ ইয়ান লোড লইত ফাইরগুম দে আসমান এডে। চতুর্থ আসমানত গেইয়ে, ইয়ান বানাই দে রুফা দি। দেখার, চাইত ফাইরগুম দে। তবরুকাত লই নুরুন নবীর রুহত্তুন খোশবু লইত ফাইরগুম, কিন্তু লোড লইয়ুম দে এদ্দুর। ফঞ্চম আসমানত গেইয়ে, ইয়ান বানাই দে স্বর্ণ দি। এডে ন, চাইত ফাইরগুম দে রুহ ইয়ান। রাখিবার ক্ষমতা এই আসমানত নাই। ষষ্ঠ আসমানত গেইয়ে, ইয়ান বানাই দিয়ে ইয়াকুত ফাত্তর দি। রাইত ফাইরগুম না? হদ্দে চাইত ফাইরগুম দে। দোয়া লইত ফাইরগুম, তবরুকাত লইত ফাইরগুম। সপ্তম আসমানত বানাইয়ে। ইয়ান বানাই দে মতি ফাত্তর দি। একই নিয়ম। সাত আসমানে চাইয়ে দে, বরকত লইয়ে দে, কিন্তু লোড লইবার ক্ষমতা নাই। আহা। ফেরেশতা অলর এক্কান মসজিদ বানাইয়ে বাইতুল মামুর। ইয়ান বানাই দে জুমারাত ফাত্তর দি। এডে গলইয়ে নুরুন নবীর রুহ মোবারক। অ মারে মা, ইয়ান চাইত ফাইরগুম দে। নূরে, ইবে শেষ বাত্তি জ্বলেদ্দে। অয়নে? ভিডিওত ইবে জ্বলেদ্দে কি বাত্তি? এডে যুদি উগ্গা মোমবাত্তি লই জ্বালাই, ইতে হইবো দে তুই আঁর লই মশকারি গরদ্দে না? হাঁছে লই গেই, তইলে মোমবাত্তি গলের, উইবে জ্বলের, এই চঅ। মোমবাত্তি গলের, উইবে জ্বলের। ফেরেশতা অলর মইসুদে হদ্দে, আঁরা ফাইত্তাম ন। আঁরা যে নূর দি বানাইয়ে ফেরেশতা ঠিক আছে, কিন্তু লোড লইয়ুম দে নুরুন নবীর নূর ইয়ান লোড লইয়ুম দে এদ্দুর ক্ষমতা। এই চঅ হন নি? মালাকুল মউত হদ্দে, এত জনর রুহ আনিলাম, এত নবী রসুলর রুহ আনিলাম, এইল্লা খবর। ইবারে লই কিয়ামত চলের, কেন গইত্তাম? জান্নাতত যাইগই। প্রথম, দ্বিতীয়, তৃতীয়, চতুর্থ, সপ্তম, শুধু প্রত্যেক জান্নাতর জোয়াব দেদ্দে। শেষ পর্যায়ে আঁর রসুল যে জান্নাতত থাইবো, জান্নাতুল ফেরদৌস, ইয়ানত গলইয়ে রুহ ইয়ান লইয়েরে। ও জান্নাতুল ফেরদৌস, ইয়ান নুরুন নবীর রুহ। হুজুর, রুহ কিল্লা লইয়ুম? ডাইরেক্ট নুরুন নবীর জিসিম মোবারক সহ আইলে আঁরা লইত ফাইরগুম দে। নইলে লইত ফাইত্তাম ন। শেষ পর্যায়ে মালাকুল মউত আস্টুয়ান বেহেস্তর পদার্পণ গরি আল্লার হাছে আত তুইল্লে। আরশরে কুরসি বেগ্গুয়ারে মাতা অইয়ে। ও খোদা, নুরুন নবীর রুহ ইয়ান হডে রাইত্তাম? হদ্দে বেগ্গুয়া চেষ্টা গরিগো না, হদ্দে। কেন গরিগে? হদ্দে বেগ্গুন তবরুকাত হাসিল গরেদ্দে। নবুয়তর খোশবু লইতো চার, কিন্তু কেউ গছি ন লর। আন আল্লায় হদ্দে তইলে যেত্তুন আইন্নো রুহ ইয়ান অদে অদে দিয়ো গই। ইয়াল্লায় আঁর নবীর রুহ মুবারক ইয়ান আবার ফেরত দি ফেলা ফইল্লো বিলে হদ্দে। দয়াল নবীর রুহ মুবারক ইয়ান আবার কি দি ফেলা ফইল্লো? ফেরত দি ফেলা ফইল্লো। ইয়াল্লায় আঁর নবীরে হদ্দে হায়াতুন নবী। ইয়াল্লায় আঁর নুরুন নবীরে হদ্দে হায়াতুন। আঁরা যে সালাম দির নুরুন নবীরে, আঁর নবী হদ্দে আনা আসমাউল কালাম। আঁই নবী এগুন হান লাগাইয়েরে উনির। আহলে মুহাব্বতি ওয়া আরাফুহুম। আঁই নবী হনো উম্মতে দরুদ সালাম ফইল্লে মদিনার ফর্দা খুলি উম্মত ইবার চেহারা উজু চাই থাকি, চাই থাকি। রুহ ইয়ান আল্লায় আঁরে ফেরত দি ফেলাইয়ে। এই উম্মত চাইবার লাই, উম্মত চাইবার লাই। 70,000 বার আল্লায় ফুছার লইয়ে রসুলত্তে। 70,000 বার জিজ্ঞাসা করেছেন, "ইয়া রাসূলুল্লাহ, আপনার কি প্রয়োজন আমাকে বলেন।" আঁর রসুলে 70,000 বারত জোয়াব এক্কানে দিয়ে, আমার গুনাহগার উম্মতকে মাফ করে দিলে আমি রসুলের আশা পরিপূর্ণ হয়ে যাবে। ইবা এত্তর নুরুন নবী। আঁরার লাই হাইন্দে দে। দুনিয়াত্তুন যারগই দে উম্মতর ফাইসালা গরের। দুনিয়াত্তুন আইস্যে দে উম্মতি হর। কিয়ামতর দিন গোটা নবী রসুল অলে কুটি কুটি মানুষর জবানদি উগ্গুয়া শব্দ, ইয়া নফসি, আঁরে বাঁচো। এদিনও দয়াল নবী সিজদাত ফরি হদ্দে উম্মতি, উম্মতি। ফুলসেরাতর ফুল, ফুলসেরাতর ফুল, 30,000 মাইলর ফুলসেরাতর ফুল। চুলত্তুন সিয়ন কুরুত্তুন। উম্মত যেত্তে বলে উডিবো, উম্মত যেত্তে বিয়াগ্গুন ফুলসেরাতর ফুলত উডিবো, আঁর নবী আত তুলি দিল দে, رب سلم أمتي، رب سلم أمتي، رب سلم أمتي। আল্লাহ, আঁর উম্মত অলরে সহি সালামতে এই ফুলসেরাত্তান ফার গরি জান্নাতর দরজাত ফোঁছাও। হাঁইন্দে দে কাল্লাই? জীবনর শুরু অইতে শেষ ফইয্যন্ত, কিয়ামত অইতে জান্নাত ফইয্যন্ত, হারাল্লাই হাঁইন্দে দে? এত অতর মুফাসসিরে কোরআন, এত অতর মহৎ আমল, মাহফিলত আইয়েরে, লিল্লাহি তাকবীর, আল্লাহু আকবার, মহতম সাব জিন্দাবাদ। নুরুন নবী জিন্দাবাদ ন ফাই, মহতমে জিন্দাবাদ ফাই, এতর ফেট, আঁতুরি বার গইল্লে দুলাই বার। মহতমে জিন্দাবাদ ফাইয়ে, নুরুন নবী জিন্দাবাদ। এবেলা হত বড় বদনসিব তোঁয়ারা চিন্তা গরো। যে নবী আজীবন উম্মত হই হাঁইন্দে, এই নবী নারায়ে রিসালত ইয়া রাসূলুল্লাহ জিন্দাবাদ ন ফাই। হনো ওয়াহাবির মাহফিলত নারায়ে রিসালত ইয়া রাসূলুল্লাহ হইয়ে না? হনো বাতেলর মাহফিলত নারায়ে রিসালত ইয়া রাসূলুল্লাহ হইয়ে না? লিল্লাহি তাকবীর, আল্লাহু আকবার। ওই নারায়ে রিসালত ইবা ফরি যাইবাল্লাই, এ নয়া স্লোগান ইবা বার গইল্লো দে। কে ইবা বার গইল্লো দে? ইবা তো আর উগ্গা আছে, লিন্নবিয়্যির রিসালাত ইয়া রাসূলুল্লাহ। হইয়ে না? হইয়ে না? লিল্লাহি তাকবীর, আল্লাহু আকবার, মহতম সাব জিন্দাবাদ। কে নুরুন নবীর নাম হডে? যেডে জান্নাতর দরজার দরজায়, গেড়ে গেড়ে, রুমে রুমে, লা ইলাহা ইল্লাল্লাহু। যেডে আল্লায় রসুলর নাম কি ন দে? যেডে আল্লায় আল্লার হাবিবর নাম বাদ, কোরআন শরীফত যিন্দি আল্লার নাম, ইন্দি, من يطع الرسول فقد أطاع الله। অথচ এই মির্জাফর অল, তইলে এজিদর বংশ শুধু এত্তে আছিল দে ন, এহনো?